ห้อย ไปเท่าไหร่ 57 เปิดห้อง สายรอครับ พ่อพันธุ์ สีเข้มๆ พี่น้อง สูงประมาณ 160 ได้จักปี อายุเพิ่นประมาณ 3 ปี 7 เดือน ฮะ 3 ปี 7 เดือน 3 ปี 7 เดือน 3 ปีสิเข้า 4 ปีเนาะ ใช้การใช้งานได้อยู่ตัว ครับ บ้องเบิ้งองศาดีอยู่พี่น้อง ไข่ก็ถือว่าใช้ได้อยู่พี่น้อง สีนี่เข้มดี บ่ติดด่างครับพี่น้อง เบิ่งอยู่นี่ ค้นหาตัวแม่แล้วพี่น้อง โอ้ อ้วนเด้พี่น้อง สมบูรณ์ หางยาวครับ 57,000 พี่น้อง ราคาห้อง เอาเบอร์โทรไปนะ ห้อย 086 086 221 221 9312 9312 ห้อยเสือ ครับผม ธนพล อินทฤทธิ์ ห้อยเสือ เอ้า มีสายรอตัวหนึ่งครับ อยู่สนามกุลคำมื้อนี้ ฝากพี่ฝากน้องผู้ใดอยากได้ เอาไปไว้คอกครับพี่น้อง มาแล้วบ่ป๋า ออกแม่นึง ครับผม อ่ะ สีเข้มแฮงครับพี่น้องตัวนี้ เอ้า 57,000 ต่อเอาพี่น้อง คนหลายกว่างัวครับพี่น้องมื้อนี้ อยู่สนามกุลคำ เบิ่งเอาพี่น้อง ทั้งเวียดทั้งไทย ไอ้งัวไม่ดึกเลย ไอ้งัวไม่ดึกเลย เอามุมนึงนะ จานนี้ยืดเจาะ เจาะเหล่าบัว แพงนี่ทั้งแม่ทั้งลูก ฮะ ซื้อแพงแล้ว ซื้อแพงแล้ว มันสิเอาตัวใด มันสิเอาตัวใด โอ้ อยากได้แม่นางน้อย โอเค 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 น้อย รถที่สองหลับอ่ะ ไว้บนมาคืนดอกคือ บ่แล้ว เดี๋ยวสิถามไว้หลาย เดี๋ยวขึ้นรถไว้ไหน ขี่ถือความครับเถอะ ซื้อ 9,000 กว่า เพิ่นว่าเดี๋ยวไปขายประเทศไหนเพิ่นว่า มาเนี่ย มาอีหลีเด้ เอามา เอาได้แต่ไปซื้ออีหยัง บ่ซื้อหยังก็เอามา มันได้กินน้ำกันนะ เออ ก็ได้กินน้ำกันนั่นล่ะ เดี๋ยวสิเฮ็ดให้เบิ่ง อันนี้ก็มีดึก เออ นี่ว่า แม่ ซื้อบ่แม่มัน แม่มันเจ้าขายเท่าไหร่ 1,000 บอกว่ามันขายแล้ว เอาเนี่ย เอามาขาย 50 งัวทั้งควาย เอา 18 โอ้ ขอบคุณหลายๆ ครับ ครับ อ่ะ ขอบคุณหลายๆ เงินตัวนี้ไว้เนาะ ครับ มันต้องสลาดดิ บ่รู้ไปเลยมาจังใดเจ้า ไม่ ผมนอกเอาหลายตัว แต่เก่าก็บ่ค่อยเห็นอยู่สนามนี่ 9,000 มันบ่ขายไป มันเป็นตะมันอยู่ดิ เออ มันต้องติดตามดิ เอา ขอบคุณหลายๆ ครับผม สามตัวแล้ว โชค พอแล้ว สามตัวแล้ว เนาะ แต่ว่าบ่เอาอีกดอก ขี้คร้านไปหาเลี้ยงดิ เออ รายการ รายการ สามตัวสามใบก็พอ เดี๋ยววันอาทิตย์สิหาผักหวานไปฝากอยู่ดอก ไข่มดแดงอย่างยากอยู่ ไข่มดแดง เดี๋ยวผมจะหาไปเอาในตลาดหนองสาดดอก เวียดมัน แต่ว่านั่นแอนตาซินนี่เหรออยู่หั่น เอาหยังแอนตาซิน อันนั้นเงินล้านออก ซื้อแล้วก็ขายลูกมันออกแล้ว เป็นมวยเนาะมื้อนี้เนาะ ชีวิตเอามามันหน่อยโพด ค่าขายมาอีกจักหน่อยได้สิทธิ์ อันใหญ่อันอ้วนก็เอามาขายให้เขา อันน้อยๆ ก็ขายให้เขา มีออเดอร์ต่อ เออ แม่มันสิเอาไปขุน จักหน่อยก็เอามาให้เขาอีก ผู้เพิ่นเฮ็ดเป็น ซื้อกับตัวเมีย ซื้อร้อยนี่ โอ้ เขามีออเดอร์ หมื่นกว่านี่แม่นบ่ หมื่นหน่อยๆ ส่ำนี่ล่ะ มันก็ขึ้นอยู่กับควาย การมาเบิ่งยืนเบิ่งเล็กพร้อมดิ คันบอกบวกก็บวกซั่นแหละ แต่ว่าตามจริงๆ ให้คิดต้องบวกมาอีกจักร้อย บวกจังได๋ คันร้อยเดียวมันก็เกิน ปล่อยไปเท่าใดล่ะป๋า 10,500 เนาะ 10,500 ครับ นี่พี่น้อง ขายเด้อ หัวหน้าไปแก่มาขายเด้อ มันสิไปหาไสล่ะมา อันมัน เขาสิแยกให้เฮาจังซี่ เออ ซื้อ 10,500 กันเป็นบาทมันสิซื้อปรับไปเลย ถ้ามันคนไทยให้กันก็สิวาง 8-9 พันนี่ละรุ่นนี้ โอ้ย มันบ่ฮอดเท่านั้น ให้ลาว 6,500 ยกให้กันอยู่กับลูก ขอบคุณหลายๆ ครับ หอยพงษ์ คนหลายกว่างัวครับพี่น้องเอ้ย สนามมื้อวันพุธนี่ พี่น้องคนซื้อหลาย งัวเพิ่นผ่อนกันอยู่หน่อยๆ เวียดพากันหุมเบิ่งงัวสลอสแลอยู่ หมานอยู่บ่ ห้อยพงษ์ คือยืนยิ้มย่ามๆ อยู่ ฮะ ได้แต่เติมน้ำมันล่ะครับ เออ ดีแล้วล่ะครับ ได้เติมน้ำมัน ว่าอยู่นี่มันเป็นคือหาเงินยาก งัวก็เบิดว่ะ เอาไปว่าเบิด โอ้ย ผมเบิ่งอยู่นี่ คนคือมันซื้อคือหลายกว่างัว คนหลายกว่างัว ราคามันบ่ดีบ่เดี๋ยวนี้ คืออันคนซื้อหลายปานนี้ เขาก็จะซื้อกดเฮาคือเก่าหั่นล่ะ แต่ว่าซื้อมาก็พอได้ขายคือเก่า ครับ เอาหยังมาก็สิได้ขายอยู่นะ คนซื้อหลายปานนี้ โอ้ย งัวสดเวียดล่ะบ่ เวียดน้อย ตื่นงัว โอ้ น้อยๆ นี่มันผิดเป็นได้เท่านี้ เอา หมานๆ ครับ ห้อยพงษ์ ครับ ครับ อ่ะ หมานจักตัว สามสี่ตัวครับ โอ้ ได้การแล้ว ครับ ก็ได้ ถูๆ ได้ไถ ได้ไถไป ห้อยเฟื่อนพาว่า ถูๆ ได้ไถนี่ นี่ผู้หมานนี่ หมอนำ หมานอยู่บ่ป๋า หมานอยู่บ่นั่นนี่ บ่ทันได้ว่าหยัง นัด บ่ นี่ล่ะ ป๋า อัน งัวคุณนี่ เอามาขาย สองตัวน่ะบ่ แม่น ขายแล้วบ่หั่น ขายแล้ว โอ้ เท่าไหร่ล่ะสองตัว ขาย 60,000 60,000 เพียงๆ 63,500 เวลาขายเพิ่นขาย 60,000 60,000 เวลา ซื้อเพิ่นอยากซื้อหวัง 3,000 60,000 น้อย แม่น ๆ ครับ เซียนใหญ่ สั่งมาแล้วไป สั่งมาเรียบร้อยแล้ว ครับ จักโลละสองตัว ตันหนึ่ง ตันหนึ่งพอดี มันมีตัวน้อยตัวใหญ่ก็สิประมาณ 400 กว่ากับ พุทธตัวใดน่ะ สองตัวนี่มันรู้บ่ตัวใดว่าได้แน่ เดี๋ยวเบิ่ง ผมเบิ่งก่อน ผมเดี๋ยวเบิ่งอยู่ใกล้ๆ ผมว่ามันตัวทั้งหน้าหนักกว่า บ่คือกัน นี่ แม่นบ่ป๋า ฮะ เอ้า คือว่าจั่งซั่น เดี๋ยวผมมาเบิ่งใกล้ๆ กันนะ โอ้ ท้ายเต็มครับตัวนี้ ท้ายใหญ่ เนื้อโตกว้างครับ ย่างเข้ามาใกล้ๆ ตัวนี้ท้ายบ่อยากล่ามปานใด มันอยากออกทรงอีหยังวะ อัน ในบักม่วงอีหยังประมาณนี้นะ ตัวนั้น ครับ มันอยากเปๆ แต่ว่าตัวนี้มันกลมกว่า กลมกว่า ท้ายมันพี่น้อง ขามันล่ามครับ สังเกตเบิ่ง ขามันสิยาวลงมา อัน กว้างลงมาครับ ตัวนั้นมันสิไปโต้นอยู่เทิงๆ ตัวนี้จักโลก่อ ไป ตัวนี้ 505 กิโล 505 ตัวนั้น 490 เออ บ่ถึง 500 วันเถาะ ตัวนั้นครับ ปล่อยไป 60,000 หน่อยๆ ถึกโลเท่าใด มันก็อยู่ ประมาณ 60 60 ครับ ถือว่าพอได้อยู่นะ แม่นบ่ ส่ำนี้ แต่ 60 เอาไปอยู่ได้ ครับ ก็ไคกว่าขายแบบจ่อยๆ อยู่ แม่น แม่น ครับ จังซี่ละ เออ 45 ครับ เอามาสองตัวบ่ปะ อยู่คอกยังหลายบ่ ยังอยู่ เอาทยอยเอามาบัดติ เอามาเทื่อหน่อย ครับ อ้วนตัวใดอ้วนแน่ก็เอามา ครับ เอามาหลายๆ มันสิกดราคาแฮง มันเห็นงัวหลาย เห็นงัวหลายมันกดราคาเวียด ครับ ครับ เอา ขอบคุณครับป๋า ครับ ข้อมูลครับ อ่ะ โลละประมาณ 60 ครับพี่น้อง งัวขุนอยู่สนามไหเวียดเนาะป๋าเนาะ ครับ ครับ อ่ะ เรียบร้อยครับ อันนี้งัวเลี้ยงของเจ้าบ่ป๋านี่ แม่น สองคมเลยบ่ สองคม อันนี้ลูกตัวแม่ อันนั้นลูกตัวหยัง ผู้ ตัวผู้ ลูกตัวแม่เบิด ตัวนี้ ตัวผู้ ตัวแม่ แม่ใหญ่ครับนี่ มันสิมาเฝ้าเอาตัวแม่เพิ่นนี่ อยากได้ไปขุนบ่นี่ อันเฝ้าบ่หนีจักเทื่ออยู่นี่ ฆ่าลูกมัน ฆ่าลูก เออ มันจะลูกมันออก มันสิยากเลี้ยงลูกมันบ่ คมเท่าใดแน่ล่ะป๋า ลูกตัวแม่นี่ ลูกตัวแม่นั่น 8,500 18,500 โอ้ 18 พี่น้อง ลูกใหญ่แล้วเด้อนั่น แม่สูง 140 กว่าพุ้นละ 18,500 คุยได้อยู่จังหน่อยอยู่เนาะ แม่น อันนี้ลูกตัวผู้ อันนี้ลูกตัวผู้ ครับ ลูกตัวผู้ฮ้อง 6,000 ฮ้อง 16 16 นึงบ่นี่นี่ แม่น โอ้ย สมพอป๋าเพิ่นเฝ้าอยู่นี่ 500 สมพอป๋าเพิ่นเฝ้าอยู่ บ่หนีไปไสจักเทื่อนี่ โครงสร้างมันดีครับพี่น้อง โครงสร้างใหญ่เลยเด้ สูง 140 กว่าพุ้นละนี่ก็ได้ 16,500 พี่น้อง แต่งัวจ่อยมันก็เป็นจังซี่ล่ะราคานั่น แต่ว่าสำหรับผู้เอาไปเลี้ยงก็ไปฉีดยาเอาเนาะป๋าเนาะ เอาว่ามันอ้วนมันก็เป็นทางราคันมันอ้วน ครับ ฉีดยา ฉีดยาถ่ายพยาธิให้พี่น้อง อ่ะ อัดอาหารให้จักหน่อย มันเหลื่อมมาแล้ว จักเวียดจักไทย สะอ่อนครับ ก็มันล้วน หนังมาแล้วมัน ฮะ ขาย 60,000 เถอะดิ เบอร์โทรนะป๋า 088 088 561 561 7564 7564 พ่อไล่ทางบ้านดุง ครับ พ่อไล่เนาะ บ้านดุง สองโคมมื้อนี้ สองโคม ครับ ครับ อ่ะ ขอบคุณหลายๆ ครับ เอา เฝ้าเอา แยกเอา หาผู้มาปันเอาลูก เหลืออยู่จุ่มนี่พี่น้อง สีหลายๆ เนี่ยงัว เวียดหูเหลืองนี่แหละพี่น้อง กลับมานี่ใส่ใหญ่เลยพี่น้อง สบายใจครับ ของเราอยู่ อันไหน แม่ลูกบ่ 25,000 แม่ลูก เปิดราคาฮ้อง ราคานี้เลย ลดได้นิดหน่อย โอ้ ลูกใหญ่แล้วพี่น้อง ผมลูกใหญ่แล้ว ลูกรอ ครับ แม่สูงประมาณ 135 อ่ะ บวกลบครับพี่น้อง รอครับ เปิดอยู่ 25,000 คุยได้อยู่จักหน่อย ครับผม อ่ะ เบอร์โทร ปุ้ย 93 093 5199 5199 286 ครับ 286 ห้อยปุ้ย กุลคำ ครับ ลูกมันจะบาท มีแต่ผู้มาถามอยากได้ลูกตัวผู้ด้วยนี่ สองครับผม เออ ตอนนี้ เขาให้ 12 พี่น้อง แต่ลูก ครับ ห้อยปุ้ยเพิ่นบ่อยากแยกครับ เพิ่นอยากให้ไปทั้งคู่ครับพี่น้อง 12 แม่ก็สิเหลืออยู่ 13 อ่ะ ถ้าราคานี่ครับพี่น้อง โอ้ อันนั้นห้อยเบ้น จูงงัวไปให้เวียด แม่ลูกเขาก็เอาบ่หั่น เขาเอาไปทั้งแม่ลูกเลยบ่ แม่นบ่ บ่เบ้น ปล่อยทั้งแม่ทั้งลูกบ่หั่น ขายไปไหนอ่ะ เสี่ยวตัว 6,000 26 ให้เสี่ยว เสี่ยวสร้างนี่บ่ เออ เอา ได้การ ลูกตัวผู้ ลูกตัวผู้ครับ เปิดบ่ เปิด 22,500 ครับ ครับ มาให้กันขี้ไล่โพด กันสิว่าให้ 16 หรือว่า 16 แม่ หรือว่างัวก็หน่อยๆ นึง แต่แม่มันก็ยังบ่ขายได้ 16,000 น่ะ แม่นแท้ครับ ครับ ได้ลูกตัวผู้พร้อม พี่น้องเอ้ย อ้วนพร้อมเด้พี่น้อง บ่ได้จ่อยเด้แม่นั่น อ้วนใหญ่ เลือก 22,500 ต่อกันได้ครับ คุยได้อยู่เนาะ ครับผม เบอร์โทรไว้นะห้อย 098 098 444 444 8391 8391 ครับผม ห้อยโก้เมืองวานอน ครับ ครับผม เอ้า โทรมาได้ครับเด้อ ครับ ครับ ผู้ใดอยากได้ไปเลี้ยงครับ แม่อ้วนแล้ว เอาไปให้เวียดก็ได้ครับพี่น้อง แม่อ้วนนี่ เอาลูกตัวผู้ไว้ เดี๋ยวเพิ่นมาก่อน เดี๋ยวเพิ่นจูงให้ เพิ่นยังไปส่งงัวอยู่ จ่อยสิก็ซื้อบ่กันเวียด จ่อยๆ นี่ก็เอาบ่ เบิดแล้วเด้ ครับ บ่แม่นอย่างอ้วนคัก แต่ว่าก็พอเบิ่งได้ ครับ ครับ เออ เหลือเป็นตัว 10,500 10,500 มันเหลือแต่ละครึ่งตัวมันก็บ่แม่น โอ้ย อย่าไปว่า 10,500 ละล่ะเอ้ย ลูก ซื้อแม่ลูกบ่ป๋า ซื้อแม่ลูกบ่ ซื้อแต่ลูกมัน หลายปานใดล่ะป๋าน่ะ เอาตัวนี้ เอาตัวนี้ เอาอยู่บ่ 8,000 พอซื้อตัว สิเว้าให้มันแล้วซะนี่ 8,000 นึงพี่น้อง ตัวผู้ เอาไปรถเดียวกันนั่นล่ะ บ่หมื่นได้ มายืมแล้วก็จะบ่ได้มีเรื่อง เบิดครับ หัวอยู่นี่ อยู่ดอนนี่จังน้อยก็เบิดแล้ว แปนออกเบิดแล้วนี่ เก่าเนาะ เห็นผมก็มาเบิ่ง แม่นอยู่บ่ โอ้ย ออกให้เพิ่นแน่บักอ้าย เพิ่นยังอยากเมือแล้ว เมือก็บ่ได้ เขาเป้าอยู่บ่ล่ะล่ะ บ่ เออ เดี๋ยวไอ้ปุ้ย โอ้ย ลูกก็ปล่อย เออ ข้านเอาเมือเลี้ยง หลายตัว เออ งัวหลายอยู่กะ ไม่ให้กันลุบบ่ เอ้า มาเบิ่งเอาเด้อพี่น้องเด้อ ผ้าปูรถเฮาเด้อ ลุบไปลุบมา งัวมันบ่มีเท่าใดมันก็สิได้ซื้อล่ะพี่น้อง ดันไว้ อ่ะ พยายามดันไว้ พี่น้องหน้าคอกเฮานี่ มาเบิ่งเอานะครับ เพราะว่าจะปูรถ พี่น้องคนเลี้ยงงัวเฮาเด้อ พี่น้อง พยายามดันไว้ครับพี่น้อง อย่าเพิ่งใจอ่อนครับ เพราะว่างัวมันเบิด เริ่มเบิด ชัดเจนครับพี่น้อง 5 ปีก็บ่ได้ งัวบ่มีครับนี่ ถ้าดันไว้นายฮ้อยมันอยากมาซื้อมาขาย จังใดมันก็สิสู้ครับพี่น้อง ฮะ สถานการณ์สนามกุลคำมื้อนี้ก็สุดยอดครับ บรรยากาศการซื้อขาย เวียดมาทุกกลุ่มครับ ไทยก็ใส่กันง่ายง่องครับพี่น้อง อ่ะ สำหรับมื้อนี้คลิปนี้ก็ฝากพี่ฝากน้องกันเท่านี้ครับผม สวัสดีครับ เหลืออยู่นี่บ่รู้ว่าของไผครับแม่นี่ มันหนแล้วครับนี่ ตัวนี้ บ่มีหมู่ หมู่นี่จากเบิดแล้วนี่